날이 갈수록 더 포근해지고 있습니다. 오늘 어제보다 기온 더 올라 낮 동안 서울은 14도, 광주 17도, 대구 18도로 봄 기운 가득하겠습니다. 다만 아침 저녁으로는 일교차가 10도 내외로 크게 벌어지니까요. 이점 유의하셔서 옷차림 하셔야겠습니다. 현재 위성 영상 보시면 남부지방을 중심으로 구름이 끼어 있지만 차차 맑아지겠고요. 계속해서 전국에 건조특보가 발효 중입니다. 불씨 조심, 각별히 신경 써 주셔야겠습니다. 오늘 우리나라는 고기압의 영향을 받아 전국이 대체로 맑겠습니다. 오늘 낮 기온 서울은 14도, 전주 16도, 대구 18도까지 오르겠습니다. 내일 충청과 호남, 경남, 제주 지역에 비 예보 들어 있습니다. 내일 아침 기온 서울은 3도, 전주 3도가 예상되고, 낮 기온은 서울 15도, 전주 19도가 예상됩니다. 모레 전국 대부분 지역에 비가 내리겠습니다. 모레 아침 기온 껑충 오르겠는데요. 서울은 9도, 대전 9도, 광주 11도가 예상되고, 낮 기온은 서울 14도, 대전 14도, 광주 15도가 예상됩니다. 오늘 바다의 물결은 전 해상에서 0.5에서 2m를 일겠습니다. 당분간 뚜렷한 비 소식 없이 포근한 봄 날씨가 이어질 전망입니다. 날씨 정보였습니다.